বেইল 9টা বাজে। এখনো দুইও নবাব পড়িয়া ঘুমাইরা। আমি বেটি মানুষ অইয়া একলা একলা গরু ছাগল বার করা লাগে। হক্কল জ্বালা আমার লাগি থাকে। পারইন না নি একজনার সংসারো সাথ দিতা? না, ইতাত নায়। একজন আছইন বিচার লইয়া, একজন অইলা নেতাজি। আমি ই সংসার লইয়া আর পারতাম না। কিতা অইছে বুঝলাম না। ই বিয়ানতো বালা আস্তা বাড়ি মাথাত তুলি নিলে হুকাইয়া। বিয়ানতো বালা নি? বেইল বাজে 9টা। আচ্ছা কও চাইন, তুমার বিচারও কেগিয়ে নেয়? তুমার নিজর মাঝে তো বিচার নাই। এরে হুনো, আমি সাত গাঁওর বিচারি, তুমি একজনে আমারে না মানলে কিতা অইবো? কটাই মিয়ারে মানষে এক নামে চিনে, 28র বিচারি, কটাই বেপারি। এরে হুনো, নিজর বউর কাছে বালা অইলে দুনিয়াইতও বালা, আখেরাতও বালা। আর বউয়ে বালা না কইলে আস্তা দুনিয়ায় বালা কইলেও লাভ নাই। ওই, ইতা কিতা আরম্ভ করলায়? এক জেরা ঘুমাই পারতায় না নি? আরো আইছইন আমার নেতাজি, বেইল 10টা বাজের, এখনো তান ঘুম শেষ অইছে না। অইছে যাও, চিল্লাইও না, ভাত দেও গিয়া, দোকানো যাইতাম। ওই, ওই, আমি এক বিচারো যাইতাম, ভাত খাইয়া তুই দোকানো বইস রে ভাই। এরে ও নেতাজি, টাইম মতো খানি খাইতে অইলে বিয়া এখান করো, আমি আর খাওয়াইতাম পারতাম না। তো নাই যেমন হরি গেছে সিধা। ভাইসাব। হ্যাঁ? এই, চিন্তা করিস না, ইতা তো আমরার প্রত্যেক দিনকুর রুটিন। এক কাম কর, আত মুখ ধুইয়া খাইয়া দোকানো যা রে ভাই, আমি নু বিচারো যাইতাম, যাইরাম গিয়া। যা, যা, আত মুখ ধুগি যা। ইগুর জ্বালায় বিচার আদালত আর করতে পারতে না। আউকাইয়া লইলে এসে যা। মদরিছ নি রে? ও কটাই চাচা, আমি আরো আপনার গেছে যাইরাম। কেনে? কুনু দরকার নি? আপনারে লইয়া যাইতাম আইছি। তে আর লইলা? দূর রে বা চাচা, ঢং করিও না। আমার ভাই এমনু লাঠি লইয়া উঠানো বইত আছইন, আমারে বাড়িত ঢুকবার দিরা না। এক কাম কর, তুই করলে করলে পিছে দিকে ঢুকি যা। না বা, ইগু আস্তা ডাকাইত, ডাকাইত অই গেছে, বাড়িত উঠলেউ কাটি লইবো। হাছা নি, তে এক কাম কর, এক 5-6 মাসর লাগি জেলো যাগি, মাগনা খাইলায় আর ঘুমাইলায়। ও বা কটাই চাচা, ইতা কিতা মাতো বা? আমার বাড়ি আছে, ঘর আছে, এরপরে বউও আছে। ও, বউ আছে নি? তে তো সমস্যা। সমাধানর লাগিউ তো বা তুমার গেছে আইলাম। হেই আড়ুয়া, আগে বিচার অইতে কুনুদিন হুনছত নি? আগে অইলো গিয়া মাইর, এর বাদে অইলো বিচার। বুঝলাম না কটাই চাচা। আচ্ছা ক চাই, কুনুদিন দেখছত নি মাইরর সময় পুলিশ আইতে, না মাইরর বাদে আয়? বুঝিলাইছি কটাই চাচা, আমি অখন গিয়াউ বিচারর পরিবেশ আনরাম, দরকার অয়। দূর বেটা এবলা, আগে নাচলির হেঙ্গা অয় না। হুন, বিষয়টা তুই মেম্বাররে জানাইয়া রাখ। সপ্তার বাদে তোর আকল আছে। তুই তো আমার বিচারর দেরি করিলে বেটা। খানো খাড়া করিয়া। বুঝলাম না, বেটায় আমারে সুবুদ্ধি দিল না কুবুদ্ধি দিল? দেউক দে যেছাতা। যাইগি মেম্বারর গেছে, বাড়িত তো গিয়া উঠা লাগবো। ভাবি, ও ভাবি, ও বারো চাই। কিতা অইছে? বাড়িঘর ছাড়িয়া যাইরায় কি না কিতা? এরে, অত জলদি নায়। ধরো, অগুইনতা ধুইয়া দেও। আমি তুমার বউ নায়, হক্কল হুকুম মানা লাগবো, নিজে ধুইয়া দেও। আল্লা মাবুদ, আমি কিতা একলা একলা বিয়া করিলিমু নি? তে তো আমারে এখান বিয়া করাইতায়। বিয়া করিয়া বউরে খাওয়াইতায় কিতা? নেতাগিরি করি বউ পালা যায় না, বুঝছো নি? তুমি যেতা খাইরায়, আমার বউয়ে অতা খাইবো। এরে, তুমি কিতা উপাস থাকরায় নি? আমি খাইলে আমি আমার জামাইর খাইরাম। আমি আমার ভাইর খাইরাম, আমার বউয়ে খাইবো। ধরো, দোকানো দিতাম, ধইয়া দিও, ধইয়া দিও। আমি ধইতাম পারতাম নায়। আমার বউয়ে ইয়া দিব নে। শয়তান খানোর। এরে, কই গেলায়? দেরি অই যার। আমার গলাবন্ধ খান কই আনো। অন থাকি অনো গিয়া অখান আনতায় পাররায় না নি? তলায় আইতে যেমন বড় কষ্ট অয়। বিষয়টা ইলা নায়, তুমারে বুঝছো নি, বারবার দেখার মনে চায়, অতার লাগি তো হকলতার ডাকি। ইস, কি ফিরিতি রে, একেবারে বাইয়া পড়ের। আস্তা দিন যে গাঁও চক্করো থাকো, হি সময় কিতা বউরে দেখবার জানে অয় না নি? গাঁও চক্কর কইরা কেনে, জনসেবা করো। আক্কেল আলী ই গাঁওর সুনামধন্য মেম্বার। ও মাই গো, কি সুনামি গো, আমি যেমন কুন্তা জানি না। কুনুগিয়ে বিচার এখান লইয়া আইতে। এরে হুনো, বিচার লইয়া বাড়িত আইতে নিষেধ দিছি। তুমি নু আস্তা বাড়ি দখল করি রাখি দিছো। আর লজত লাগানির কাম নাই, কুনানো যাইতায় যাওগি। অয়, তুমি একটু সাবধানে থাকিও। এরে, তুমার লাগি কুন্তা আনতাম নি? জি না, বালায় বালায় আপনে ফিরত আইলেউ অইবো। যত চিল্লাও না কেনে, আমি খুব বালা করি জানি আমার লাগি যে তুমার কত মায়া। বাড়ি ইখান যেমন কি তান বাফর খালি পাইছইন, আমারে বাড়িত ঢুকতে দিতা না, তান কত বড় সাহস। তে আইয়া ঢুকোস না, দেখি তোর কইলজা কত বড় অইছে। এ, বাড়ি ইখান তুমার একলা নি? দেশো কিতা বায় বিচার নাই নি? আছে তো, কথায় কথায় বউ মারারও বিচার আছে। আমার বউরে আমি মারছি, তুমার কিতা ইনো, হে? তুমার অত জ্বলে কেনে? আমার বাড়িত থাকিয়া ইনো বউ পিটানি চলতো নায়। আইজ ইয়া বাড়িত ইয়া ঢুকলে তোর কোমর ফালাই দিমু। ভাইসাব। তুমি কিচ্ছু মাতিও না, আইজ তারে শিক্ষা না দিয়া ছাড়তাম নায়। ভাইসাব, আজকুর লাগি মাফ দিলাউক্কা, আর ইতা করতা নায়। এই, ও হুনরে নি রে কার্পেন্ডো, আর কুনদিন তুই মানুষ অইতে? আমি তো জন্মর পর থাকিনু মানুষ। খালি তুমি বড় ভাই অইয়া ঠেকাইছো, আর নাইলে। অইছে, অইছে, বেটাগিরি বাদ দেও, ঘরো। সবতাউ তো তুই করাইরে গো বান্দি, রাইত কান্দাত আইতে নানি, এর ফল পাইবে। অইছে, আর লাম্বা মাত মাতিও না, আও ঘরো আও। যা, যা, আর হুয়াক দেখাইস না, হুয়াক দেখাইস না, বড়টারে তো উছলাইয়া দিলাইছ। ও মেম্বার, খাড়াও। কিতা বিষয়? প্রত্যেক দিন দেখলে তো সালাম দেও, আইজ যেমন। ও মেম্বার, সালাম অর্থ কিতা? সালাম অর্থ অইলো শান্তি। তে আর তুমি আমারে আগে একটা সালাম দেও, আমার জানখানো থুড়া শান্তি আউক, আমি বড় অশান্তির মাঝে আছি মেম্বার। আইচ্ছা তে দিরাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আহা, বড় শান্তি পাইলাম। আইচ্ছা, এখন কও চাই, এত অশান্তির কারণ কিতা? একমাত্র কারণ অইলো বউ, জ্বালাইয়া আঙ্গারা করি ফালাই দের, আর বেশি দিন বাঁচা যাইতো নায়। কেনে বা মদরিছ ভাই, বউ তো আমরারও আছে, ঘটনা কিতা? কতখান কইতাম, কইতে গেলে হাইঞ্জ অইযিবো। এক কাম করি, একদিন সময় লইয়া আইয়া কইমুনে। হুনো, ঘরর বউর বদনাম ইতা বাইরর মানষর গেছে কইন না, ইতা নিজে নিজে শেষ করিলিতায়। আইচ্ছা কও চাই, সুন্দর করি এখান মাতলে না সমাদর করতাম। আইচ্ছা, তুমার বউয়ে কিতা অলা সেং জেং করে নি? এক মাত মাতলায় রে বা মদরিছ ভাই, আমার বউয়ে তো আমার চউখেদি চাইও মাতে না। আল্লায় দিলে আমরা খুব শান্তিতে আছি। আহা, অলান যুদিন থুড়া শান্তি আমি পাইলিতাম, হ্যাঁ? দাঁড়াবো, যাইগি, ইতা মাত হুনলে আরো গাত জ্বলে গিয়া। ও মদরিছ ভাই, হুনিয়া যাও। ও মদরিছ ভাই। আল্লাহ, ঘুমও লাগে না। এরে, এই ঘুমাই গেছস নি? ও কিতা? ভাত খাইয়া পান খাইছলাম কি না মনো নাই। আগে আমারে এক জেরা গুয়া দেও। খাইলায় নু? আবার খাইবার অইলে তো কইতায়। আস্তা দিন গরুর লাখান কাম করি আইয়া এক জেরা ঘুমাইছি। পান এক জেরা বানাইয়া খাইতায় পারো না নি? হায় রে হায়, তুমার আতর পান এক জেরা খাইলে নু মোর বড় মজা লাগে, এর লাগি কইরাম। দেও পান, তর্ক করিও না। কুন্তার কথা কইয়া আনলে খালি তর্ক, খালি তর্ক। কুন্তা ইয়াদ মনো থাকে না। অউ নও, আমারে খাইয়া শান্তি অউ। ভাবি, ও ভাবি। অউ দেখো, আমার নেতাজিয়ে ডাকরা। না, অউ কইছলাম, রুমো আওয়া যাইবো নি বাইরে থাকি? না, আওয়া যাইতো নায়, আমরা ঘুমো। এরে, ঘুমো যদি তে মাতো কিলা? ও ভাবি, কইছলাম কিতা, আমার ঘুম লাগের না। এক জেরা যদি রং চা বানাইয়া খাওয়াইতায়। ওই বে, আমারও জানে কইছিল খাইতাম, অইলে ডরাইয়া কইরাম না। ভাইসাব, তুমি পান খাইয়া, গান গাইয়া ঘুমাও, তুমার চা খাওয়া লাগতো নায়। ভাবি, আও, আইও। ও, হুনো এক মাত। দুঃখ দিয়া সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিয়া যাও। দু চোখ আমার নদী হইল, আর কি দেখতে চাও রে বন্ধু, যত খুশি ব্যথা দিয়া যাও। এ সবুজ, পারো, যাইতে কই? মাতিস না বেটা। কাইল রমজান ভাইয়ে তান ভাই মদরিছরে মারিয়া মাথা উতা ফাটাইলছুন। কেনে বে, কিতার লাগি? অখান জানার লাগি যাইরাম। যাইতে নি আমার লগে? যাস তে আয়। তে আয়, দেখি আয়। কিতা বেটাইন, তুমরা কই যাইতায়? মদরিছরে দেখাত বা কটাই চাচা। কেনে রে? কিতা অইছে মদরিছর? ও আচ্ছা। ইয়াল্লা, কাম দেখি গটাইলিলো। আচ্ছা, তুমরা দেখোগি যাও, কিতা অইলো না অইলো আমারে জানাইও। আচ্ছা, চাচা। টেনশন ফালাই দিল দেখি। ভাই, ভাবলাই বিচার ভাই। আস্তা দিন কামলা বেটিন্তর লাখান কাম করে, আর তোর এক জেরা জাল উঠি যায়, টপ্পারি মারি দেস বেটিরে, উঙ্গা চুরা বাইচ্চা। হ্যাঁ, অর লাগি আমার মাথা ফাটাইলিতে আছলায় নি? দেশো বিচার নাই, আমি বিচার দলা করমু। তোর কিগু বিচারি আনতে আনগি যা, আইজ যতগি আইয়া উল্টা মাতবা, অতগুর মাথা ফাটাইমু। আইজ লাঠি যখন কামো লাগাই দিছি, তে বালা করিউ লাগাইমু। দেখরায় নি বা, নিজর তো বউ নাই, এরলাগি জ্বলিয়া মররা। এরে, ইতা কিতা মাতো তুমি? হেই, তুই মুখ বন্ধ কর কইলাম, নাইলে। হেই, নইলে কিতা করবে? আস্তাটা দিন বেটিয়ে ঘরর কুনু কাম করের না। তুই খালি আস্তা দিন ঘরো খালি মাইরধইর করস। প্রত্যেক দিন খালি খেটখেটি, ইতা আমার বালা লাগে না। বউর খেটখেটি সহ্য অয় না, নানি? কেনে খেটখেটি করে? তোর খাইছলত বালা নায়, হরি যা গি আমার কান্দা থাকি। হরতাম না, কিতা করবায় তুমি? কিতা করমু? অখনউ তোর কোমর ভাঙ্গিলিমু, উঙ্গা চুরা বাইচ্চা। কিতা বা মদরিছ ভাই, ই মাথাত ব্যান্ডেজ লইয়া দৌড়ো কেনে? আর কইও না, ডাক্তরো যাইতাম ব্যান্ডেজ বদলানিত। ব্যান্ডেজ নায় বে, মদরিছ ভাইয়ে কথা বদলাইলিছইন। হেই বেটা, কিতা কইতে চাইরে? কুন্তা নায় বা, এ মাথা ফাটাইলে কিলা? হাছা কথা কইলে তো ইজ্জতর ঘাটতি আছে। না রে ভাই, অউ ছাদ থাকি লাকড়ি লামানিত গিয়া অউ সাইজর বেন্দে একটা মাথাত পড়ি গেছিল। ইতা কমি গেছে, অখন মাথা ভালা অই গেছে। বেন্দা এমনে পড়ছে না বা, বেন্দা আরেকজনে গুড়িত ধরিয়া ফালাইছইন, আমরা সবতা জানি। হ্যাঁ? হেই, তুমরা কিতা জানো রে, হ্যাঁ? গেলায় নি ইখান থাকি? আইছলাম তুমারে দেখাত, আর অউ ব্যবহার বুঝি করলায়। আইচ্ছা, যাইরাম গি। আমারে দেখাত আইছইন, যেমন কি আমার চেরা ফুটিছে, উঙ্গা খান্নাসর ফুয়াইন, হ্যাঁ? কটাই চাচার গেছে যাওয়া লাগবো, ইনো উবাইয়া লাভ নাই। ভাবি, ও ভাবি। কিতা রে? কিতা অইছে? ও ভাইসাব, হ্যাঁ? ভাবি গেলা কই? আমার কাপড় দেখি ইস্তরি করলা না। ও হেলেনা, হেলেনা, কই গেলায়? কিতা অইছে, ডাকরায় নি? ওই, ও মনুয়ে নু কিতা কয়? আমি ডাকছি, আমার কাপড় ইগুন দেখি ইস্তরি দিলায় না, আমি বারোই দিতাম কিলা? আমার মনো নাই রে ভাই। আইচ্ছা উবাও, আমি দিরাম। আর লাগের না, ফিন্দিলাইছি। বাদ দেও, আমার দেরি অই যার। ভাই রে বা, থুড়াতা সময় দে, আমি রানছি না, আমার শরীলখান তেমন একটা বালা না। কিতা? রান্দা অইছে না? খাইরাম না তুমার ভাত, যাইরাম গি। এই মনু, মনু, এই মনু, এই বান্দি, এই, কিতার লাগি আমার ভাই আন্ডা খাইয়া গেল, হ্যাঁ? তুমি তো জানো, আস্তা রাইত আমার শরীলো তাপ আছিল, আমি কিতা করতাম আছলাম? তে আমি কিতা করতাম? তে সংসারর কাম ইখান কে করতো? প্রতিদিন তো কররাম, শরীল খারাপ, ইখানতা তুমিতাইন বুঝতায় না নি? কিতা কইলে? হ্যাঁ? কত বড় বেয়াদব, মুখে মুখে তর্ক করে। তুমি কামর বান্দি, কাম করবায় নে, কাম করবায়। অয় গো, আমরার তো কামর লাগিউ জন্ম অইছে। আমরার সুখ দুখ সাত আল্লাত আছে নি? যত সময় জান আছে, কাম করিয়াউ যাইমু, কাম করিয়াউ যাইমু। ও কটাই চাচা, অউ দেখো আমার অবস্থা। ইয়াল্লা, ই তোর মাথাত কিতা অইছে রে? মারিয়া ফাটাইলিছে বা। সিলাই কটা? তিনটা। হে? আর তার কটা? কার বা? তুমার ভাইর মেহালা। খালি মাইর খাইছত নি? অয় বা, তারে মারতাম পারছি না, আমার বউয়ে ধরিলাইছে, আর হে আমারে মারছে। ইনো একটা কিচ্ছু আছে। চক্রান্ত, বিশাল চক্রান্ত, চক্রান্ত করিয়া তোরে মারা অইছে। এক কাম কর, চল মেম্বারর বাড়ি, আমি তোর লগে যাইমু। অয় কটাই চাচা, অউ বেটিরে ঘর থাকিন হরানিউ লাগবো। আয়, আয়, আমারও দরকার আছে, মেম্বারর গেছে যাই, ইবায় পরে যাইমুনে। মারলায় না কেনে বাহলা, দিড়িম শান্তি বই দিছে তার উপরে। ও তো আমার বউয়ে ধরিয়া বেড়াখান লাগাই দিছে। হায় রে হায়, তাইরে পয়লা ঘুষি মারি ফালাইতে আছে। বেন্দা পাইছি না। আল্লাহ, আল্লাহ রে বা। ও আল্লাহ, এক জারাতা শক্তি দেও রে বা। সারা কাম ফালাই লইছে। আইয়াও বাড়িত চলি যাইবা। আল্লাহ। ভাবি। ভাবি, ও ভাবি, কিতা অইছে তুমার? দেখি, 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 উঠো, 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 উঠো। ইয়াল্লা। তুমার ই শরীর খারাপ তে তুমি কলর পারো আইলা এখানে, হ্যাঁ? ছোট ভাই, ছোট ভাই, তুমার ভাই কই? জানি না ভাবি, ভাইর চিন্তা করিও না। আও, তুমারে আমি ডাক্তারো লইয়া যাই। ডাক্তারো নেওয়া লাগতো না রে ভাই, তুমার ভাইরে খবর দেও। আমি মনে অয় আর বাঁচতাম নায়। তুমার কিচ্ছু অইতো নায় ভাবি, তুমি থুড়া সবর করো, আমি ডাক্তাররে ফোন দিরাম। এই রুবেল নি বে? এই, একটু উবা রে বা, উবা, উবা। কিতা বা মনো চাচা? কিতা অইছে? এই, আমি ডাক্তাররে পাইরাম না, মোবাইল বন্ধ দেখার। তুমরা রে বা, ডাক্তারর ফার্মেসিত যাও, গিয়া ডাক্তররে গিয়া লইয়াও। যদি পাও না, তে জলদি করি এখান গাড়ি লইয়াও। চাচা, চিন্তা করিও না, আমরা অখনউ যাইয়ার। যা রে বা, সকাল যাও, সকাল যাও, সকাল যাও। ভাবি, ও ভাবি, ভাবি, তুমি কুনু চিন্তা করিও না, সবটা ঠিক অই যিবো। ও ছোট ভাই, আমারে পুরা পানি দাও। পানি খাইতে আমি, দিলাম, দিলাম। ভাবি। কই রে? ভাবি। ছোট ভাই। তোর ভাই। তোর ভাই। ভাবি। ও ভাবি। ভাবি। আস্তা দিন ইউনিয়ন, বিচার আদালত আর জনসেবা, বাড়িত যে বউ ফুরুতা আছইন, ইখান কে খিয়াল করে? আস্তা দিন ঘোড়ার খাটনি খাটিও মন নাই। আইয়াও খালি সিলিন্ডার সব সামান দিলে। ও মদরিছ, ইনো ই কার গেছে আইলাম রে? আমিও তো কুন্তা বুঝরাম না কটাই চাচা। আইলাম আমরার বউর যন্ত্রণা লইয়া, অখন ইনো আইয়া দেখি আরো বড় যন্ত্রণা। কার বিচার কে করতো? এরে হুন, মেম্বারর বউ থাকি আমরার বউ বউত ভালা আছে। আয় এক কাম কর, বাড়িত যাইগি। কটাই চাচা নি বা? আইলা এতে যাইরাগি কেনে? ও ভাই আও। এরে, আইতাম। না, আইছলাম এক বিচার লইয়া। কিন্তু বিচার আমরার লাগতো না, আমরা বিচার পাইলাইছি। কুন্তা তো কইলায় না বা, বিচার কিলা পাইলায়? মেম্বার সাব, আমরা আইছলাম বউর যন্ত্রণায় অতিষ্ঠ অইয়া অগুর বিচার লইয়া। আইয়া দেখি তুমি আরো বড় যন্ত্রণার মাঝে আছো। না নি রে মদরিছ? ও, অউ কথা নি? তে হুনো কটাই চাচা, আমার বউয়ে আমার যে খিয়াল রাখে, আমার সংসারর যে খিয়াল রাখে, হি তুলনায় তো ইতা কিচ্ছু নায়। বুঝলাম না মেম্বার, তুমি কিতা কইতায় চাইরায়? তে হুনো বুঝাইয়া কই। এক নাম্বারে অইলো, আমার বউর কারণে আমি অনেক গুনা থাকি বাঁচি যাইরাম। তারপরে আমার বউ অইলো আমার সংসারর পাহারাদার। আমার বাইচ্চাইন্তরে বিনা স্বার্থে লালন পালন করের, আর আমার সম্পদ দেখিয়া রাখের। সারা দিনর কাম কাজ শেষ করিয়া রাইত আমি ঘুমাইবার সময় আমার পাওখান টিপাইয়া দের, আমার সেবা যত্ন করের। মনো করো আমার বাড়িত আমি এগু কামলা রাখলাম, মাসে 5000 টেকা বেতন দিয়া, বছর অইবো 60,000 টেকা, 50 বছর এগুরে দেওয়া লাগবো 30 লাখ টেকা। কিন্তু ই 30 লাখ টেকা আমার দেওয়া লাগের না, 50টা বছর আমার বউয়ে বিনা বেতনে আমার ঘরো কাম করের। কিন্তু কুনুদিন মুখ খুলিয়া বালা এখান শাড়ির কথা কর না। যে মানুষটায় আমার লাগি, আমার বাইচ্চা কাইচ্চার লাগি, আমার সংসারর লাগি এতটা দিন কষ্ট করলো, এই মানুষটার একটু বকাঝকা হুনলে কিতা এমন ক্ষতি অইবো কও চাই? আমি যুদি সবর করিলিতাম পারি আর তার কামো সাহায্য করতাম পারি, অবশ্যই এর প্রতিদান আল্লায় কিয়ামতর ময়দানো আমারে দিবা। মেম্বার, আইজ তুমি যেলা আমরারে বুঝাইলায়, ইলা তো কুনুদিন চিন্তা করি দেখছি না। আমরা তো আমরার বউ অকলর লগে অন্যায় অত্যাচার করিয়াউ যাইরাম, কিন্তু কথা দিলাম মেম্বার, তুমার কথা হুনিয়া আইজ থাকি আমরার কুনু ভুল অইতো নায়, কুনু ভুল অইতো নায়। আমরার বিচার আমরা পাইলাইছি, আমরা যাইরামগি, যাইরামগি। ওগো, আমি না জানিয়া তুমারে অনেক কষ্ট দিছি, তুমি আমারে মাফ করি দেও। দূরো পাগলি, ইতা মাফ চাওয়ার কিতা আছে? আও, ওগুন লও, ঘরো চলো, আও, ধরো। ও হেলেনা, হেলেনা, ও তুমারে ডাক্তরো লইয়া যাইমু, বুঝছো নি? এরে হুনো, আমার সব ভুল ভাঙ্গি গেছে। হায় রে হায়, মাতো না কেনে? ইয়া চল বার্জি করি গুসা করি বই দিছো নি? ও মনু, হেলেনা মাতে না কেনে রে? ও মনু, তোর ভাবিয়ে দেখি আমার কথার উত্তর দেয় না। কিতা অইছে? গুসালি। ও চাচা, ডাক্তরর চেম্বারো ডাক্তররে পাইছি না, আর একটাও গাড়ি নাই। কিতা অইতো রে বাবা ডাক্তর দিয়া, কিতা অইতো গাড়ি দিয়া, যা অইবার তো তা অইগেছে। কিতা অইছে? এই, তুমরা ইতা কিতা মাতো? এই মনু, তুই কান্দস কেনে? ভাইসাব, ভাবি। এ কিতা কস? হেলেনা, ও হেলেনা, হেলেনা রে।